재채기 한 번 때문에 평생 하반신 마비가 될 뻔한 사연입니다. 2007년 한 여성이 TV를 보다가 재채기를 했습니다. 그런데 재채기를 한 순간 그녀는 갑자기 몸의 감각을 잃었고 손가락 하나도 움직일 수 없게 되었습니다. 가족들은 급히 그녀를 병원으로 데려갔고 의사는 정밀 검사 후 충격적인 사실을 발견했습니다. 재채기가 추간판 파열을 일으켜 중요한 신경을 눌러버렸고 이로 인해 그녀의 몸과 뇌 사이의 연결이 완전히 끊어졌던 겁니다. 이후 2년 동안 여성은 3번의 수술을 받았지만 움직이는 능력을 회복할 수 없었습니다. 그러다 의사가 그녀의 척추 주변에 플라스틱 지지대를 이식하자 비로소 신경 압박이 완화되었습니다. 단 일주일 만에 여성은 다시 걸을 수 있게 되었지만 그녀는 더 이상 재채기를 할 엄두도 내지 못하게 되었습니다.